لبيك اللهم لبيك، لبيك لا شريك لك لبيك. جعل الله الكعبة البيت الحرام قياما للناس والشهر الحرام والهدي والقلائد. މާނަޔަކީ، ޙުރުމަތްތެރިވެގެންވާ ކަޢުބަތުﷲ ގެފުޅާ، ޙުރުމަތްތެރި މައްސަރުތަކާ، ޙަރަމްފުޅަށް ހަދިޔާކުރުމުގެ ގޮތުން ކަތިލާ ތަކެއްޗާ، ޙަރަމްފުޅަށް ޚާއްޞަކޮށް ގިލަފަތި އަޅުވާފައިވާ ތަކެތި، ﷲ ލައްވާފައިވަނީ މީސްތަކުންގެ ދިރިއުޅުން އަމާންކޮށް ޤާއިމުކުރާ ތަކެތި ކަމުގައި. ކަޢުބަތުﷲއަށް ކިޔުނީ ކީއްވެ؟ ކަޢުބާއަށް އެނަމުން ނަންދެވުނު ގޮތާމެދު ވާހަކަ ދައްކަވާ ޢިލްމުވެރިންގެ ދަލީލަކީ، ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ވަޙީ ބަސްފުޅު. ﷲ ވަޙީ ކުރައްވާފައިވޭ. جعل الله الكعبة البيت الحرام قياما للناس والشهر الحرام والهدي والقلائد. މާނަޔަކީ، ޙުރުމަތްތެރިވެގެންވާ ކަޢުބަތުﷲ ގެފުޅާ، ޙުރުމަތްތެރި މައްސަރުތަކާ، ޙަރަމްފުޅަށް ހަދިޔާކުރުމުގެ ގޮތުން ކަތިލާ ތަކެއްޗާ، ޙަރަމްފުޅަށް ޚާއްޞަކޮށް ގިލަފަތި އަޅުވާފައިވާ ތަކެތި، ﷲ ލައްވާފައިވަނީ މީސްތަކުންގެ ދިރިއުޅުން އަމާންކޮށް ޤާއިމުކުރާ ތަކެތި ކަމުގައި. ކަޢުބާއަކީ މަސްޖިދުލް ޙަރާމްގެ މެދުގައިވާ ﷲ ޙުރުމަތްތެރިކުރެއްވި އެކަލާނގެ ގެކޮޅެއް. ކަޢުބަތުﷲއަށް އެނަން ކިޔުނީ، އެތަން ހަތަރެސްކަނަށް ހުންނާތީ ކަމަށް އަލް އަޒްރަޤީ އަބީ ނަޖީޙުގެ އަރިހުން ރިވާ ކުރައްވާ. މިކަމާ މެދު ވާރިދުވެފައިވާ އެހެން ރިވާޔަތެއްގަ ވަނީ، އެތާނގެ މަތިވެރިކަމާ އުސްކަމާ މާތްކަމުން އެތަނަށް ކަޢުބާއޭ ކިޔުނީ ކަމުގަ. ނަމަވެސް މިކަމާ މެދު އަލް އިމާމް ޢިކްރިމާޔާ މުޖާހިދު ރިވާ ކުރައްވަނީ، ކަޢުބާ ހަތަރެސްކަނަށް ހުންނާތީ އެތަނަށް ކަޢުބާ ކިޔުނީ ކަމުގަ. ކަޢުބާގެ އުސްމިނަކީ 14 މީޓަރު. ފުޅާމިނަކީ 12.84 މީޓަރާ 12.11 މީޓަރު. އެހެން ބުނުމެއްގަ ވަނީ ކަޢުބާގެ އިރުމަތީ ފަރާތުގެ ދިގުމިނަކީ 11 މީޓަރާ 68 ސެންޓިމީޓަރު ކަމުގަ. އަދި ހުޅަނގު ފަރާތުގެ ދިގުމިނަކީ 12 މީޓަރާ 4 ސެންޓިމީޓަރު ކަމުގަ. ދެކުނު ފަރާތުގެ ދިގުމިނަކީ 10 މީޓަރާ 18 ސެންޓިމީޓަރު ކަމުގަ. އަދި އުތުރު ފަރާތުގެ ދިގުމިނަކީ 10 މީޓަރާ 90 ސެންޓިމީޓަރު ކަމުގަ. މިފަދަ ބަދަލުތަކެއް އައިސްފައިވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުމުރުފުޅުން 35 އަހަރުގަ ބިނާކުރެވުނުއިރު މިފަދަ ބަދަލުތައް އައިސްފަ ހުރުމުން. ކަޢުބާ ބިނާކުރީ ކޮން އިރަކު؟ ކަޢުބާ އެތައް ފަހަރެއްގެ މަތިން ބިނާކުރެވިފައިވޭ. މީގެ ތެރެއިން ފަސް ފަހަރެއްގެ ބިނާކުރުން މަޝްހޫރުވެފައިވޭ. އެކެއް، މަލާއިކަތުން ބިނާކުރެއްވި ބިނާކުރެއްވުން. ދޭއް، އާދަމްގެފާނު ބިނާކުރެއްވި ބިނާކުރެއްވުން. ތިނެއް، އިބްރާހީމްގެފާނު ބިނާކުރެއްވި ބިނާކުރެއްވުން. ހަތަރެއް، ޖާހިލިއްޔަ ޒަމާނުގަ ޤުރައިޝުން ބިނާކުރެއްވި ބިނާކުރުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުމުރުފުޅުން 35 އަހަރުގަ. ފަހެއް، އިބްނު ޒުބައިރު، ޢަބްދުﷲ ބުނު ޒުބައިރު ބިނާކުރެއްވި ބިނާކުރެއްވުން. މައްކާގެ މާތްކަމަކީ ކޮބައިތޯ؟ މައްކާގެ މާތްކަމާމެދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެތައް ޙަދީޘްތަކެއް ވާރިދުވެފައިވޭ. عن عبد الله بن عدي بن الحمراء: والله إنك لخير أرض الله وأحب أرض الله إلى الله، ولولا أني أخرجت منك لما خرجت. މާނައަކީ، ޢަބްދުﷲ ބުނު ޢަދިއްޔު ބުނު ޙަމްރާގެ އަރިހުން ރިވާވެގެންވޭ. ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، ތިބާގެ ރަށުގެ ބިމަކީ ﷲ ލެއްވި އެންމެ ހެޔޮ ބިމެވެ. އަދި ﷲ އެންމެ ލޯބިވެ ވޮޑިގެންވާ ބިމެވެ. ތިބާގެ ރަށުގެ އަހުލުވެރިން ތިމަންކަލޭގެފާނު ތިޔަ ރަށުން ނެރެ ނުލިނަމަ، ތިމަންކަލޭގެފާނު ތިޔަ ރަށުން ނިކުމެވަޑައިގެން ނުގަތީމުހެވެ. عن جابر بن عبد الله رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: صلاة في مسجدي هذا أفضل من 1000 صلاة فيما سواه، إلا في المسجد الحرام، وصلاته في المسجد الحرام أفضل من 100,000 صلاة. މާނައަކީ، ޖާބިރު ބުނު ޢަބްދުﷲގެ އަރިހުން ރިވާވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ތިމަން ކަލޭގެފާނުގެ މިސްކިތުގައި ކުރަމުންދާ ނަމާދު، މަސްޖިދުއް ނަބަވީގައި ކުރާ ނަމާދު، މަސްޖިދުލް ޙަރާމް ނޫން މިސްކިތެއްގައި ކުރާ 1000 ނަމާދަށްވުރެ ސަވާބު އިތުރުވެގެންވޭ. އަދި މަސްޖިދުލް ޙަރާމުގައި ކުރާ ނަމާދު އެހެން މިސްކިތެއްގައި 100,000 ނަމާދަށްވުރެ ހެޔޮކަން ބޮޑެވެ. މި ޙަދީޘުން ދަލީލުކުރަނީ މައްކާގެ ޙަރަމްގައި ކުރާ ނަމާދުގެ ސަވާބު ދުނިޔޭގެ އެހެން ހުރިހާ މިސްކިތެއްގައި ކުރާ ނަމާދަށްވުރެ މަތިވެރިވެގެންދާނެ މިންވަރުކަމަށް އަލްއިމާމް އައްޠަބަރީ ވިދާޅުވޭ. މައްކާގައި ހިފާ ރޯދަޔާމެދު ވިދާޅުވެފައިވޭ. މައްކާގައި ހިފާ ރޯދަ 100,000ން އިތުރުވެ، އެރަށުގައި ކުރެވޭ ޞަދަޤާތުގެ އެންމެ ދިރުހަމެއް 100,000 ދިރުހަމްގެ ޞަދަޤާތަށް އިތުރުވޭ. މިކަމުގައި ދެ ޝަރުޠެއް އޮންނަން ޖެހޭ. އެއީ އެކެއް، އިޚްލާޞްތެރިކަން. ދޭ، ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ތަބާވެ، އެކަލޭފާނު އަމުރުކުރެއްވި ގޮތަށް ޢަމަލުކުރުން. ޢިލްމުވެރިން ވިދާޅުވަނީ، މައްކާގައި ކުރެވޭ ހެޔޮ ކަންތައްތަކުން ލިބޭ ސަވާބު އިތުރުވި ފަދައިން، މައްކާގެ ބިމުގައި ކުރާ ނުބައި ކަންތައްތަކުން ލިބޭ ފާފަވެސް ބޮޑުވާނެ ކަމަށް. އެހެންކަމުން މައްކާގައި ހޭދަކުރާ މުއްދަތުގައި ހެޔޮކަން ކުރުމާ، ޚާއްޞަކޮށް މަސްޖިދުލް ޙަރާމަށް ގޮސް، އެ ތަނުގައި ޖަމާޢަތުގައި ފަރުޟު ނަމާދު ކުރުމަށް އިސްކަން ދީގެން ޢަމަލުތައް ބެހެއްޓުމަކީ ކޮންމެހެން ބޭނުން ކަމެއް. އަދި ތިމާގެ ޢަމަލުތައް ވީހާ ރަނގަޅުކުރުމާ، ވިޔާނުދާ އެންމެހާ ޢަމަލުތަކުން ދުރުވެގަތުމަކީ ބޭނުންތެރި ކަމެއް.